저기 천천히. 여보세요? 예예예. 우리 조금 먹었어요. 조금 준비해갖고, 딱 먹을 맛이면 딱 하고, 소하고, 뭐, 저기는 도련님이 또 해주니까, 그냥 한 접시씩만 해가지고, 하나만 사지고 다 그렇게 조금 하니까 맛있다고 그러죠. 그리고 전부 다 털어놓고, 예. 작은 아버님 오고 해가지고 지금 서울 일찍 와서 그냥 밥 먹고 들어가자고. 아니 주말에 하루 쉬시라고. 날이 같이 있어요. 아, 날이 같이 못 갔어요. 날이 오늘 일이 있어서.